นมัสก๋าร วันตรากราบน้อม ต๋ามดวงดอกส้อมมธุบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ตูนสา เตียรัตนาสามดวงแก้วเจ้า ต๋นเป๋นโลกาพุทธาเป๋นเจ้า พระธรรมรัตนะ ไหว้เจ้าพระสงฆ์ ครูบาสังฆะ ต๋นมีศีลเส้นคงดี ป้อแม่เคารพนบเกล้าเกศี อาจ๋ารย์ครูดีสั่งสอนม่อนข้า ปู่ย่าต๋ายาย ลุงอาวน้าป้า ฝูงญาติกาเคารพ เอาดอกไม้หอมธูปเตียนวางนบใส่บนขันอั้นใบงาม กราบรัตนะพระเจ้าแก้วตังสาม เป๋นสิ่งดีงามสถานตี้นี้ ขอยกมือ 10 นิ้ว ขึ้นก๋ายก้างคิ้วก๋ายเกล้าเกศา นอบน้อมยังสารูปปิมปาเจ้า อันมีองค์พระเตียรัตนทะไลยแก้วเจ้าตังสามประก๋าน ยกยอในพระสัทธรรมกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า อันเป๋นบรมครูเก๊าเหง้าแห่งโลกตังสาม ขอน้อมถวายความเคารพน้อมนบปู๋จาในเมตตาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊วรองค์องค์ด้วยความเคารพยิ่ง เจริญปอน กับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน มาละเน่อ มาแล้ว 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 เสียงดังแจ้วแจ้ว มาปบมาเจอกั๋นในรายก๋านข่าวธรรมมงคลล้านนา ประจ๋ำยังวันตี้ 15 นะ เดือนตุลาคม พุทธศักราช 2564 มาปบมาเจอกั๋นวันนี้ ตางสถานีวิทยุกับอาตมาภาพ พระกัมปนาถ กิตติวิสุทโธ สำนักวัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ วันนี้นำรายก๋านเข้าสู่สารธรรมยามแลงในช่วงมรดกธรรมนะโยมเน่อ วันนี้จะเป๋นต๋อนจบต๋อนสุดท้ายในเรื่องของนางหมากปินคำ วันนี้เฮาจะได้อวสานเรื่องหมากปินคำแล้วนะ ว่าตั้งแต่เฮาฟังตั้งแต่ผูกแรก มาจ๋นเถิงผูกสุดท้ายก็คือผูกนี้ ได้จะเป๋นผูกถ้วนตี้ 11 ต๋อนอวสานนะโยมเน่อ ท่านใดจะฮับชมฮับฟังตางสถานีวิทยุก็ได้ ยินดีต้อนฮับเข้าสู่รายก๋าน บ่ว่าจะฟังจากคลื่น 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรมแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง คลื่น 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตองนะโยมเน่อ ก็หลังจากตี้จบนะ ผูกถ้วนตี้ 11 ในอวสานเรื่องนางหมากปินคำแล้ว เฮาตังหลาย วันศุกร์หน้าศุกร์ต่อไปก็จะได้ฟังธรรมเรื่องใหม่ ก็อาตมาภาพกึ๊ดไว้ว่าจะเอาเรื่องมะลิซ้อนนะ ศรัทธาญาติโยม ถ้าเกิดว่าบ่ตรงกับครูบาอาจ๋ารย์นะ ตี้ได้เตสน์วันจันทร์เถิงวันศุกร์นะ ถ้าธรรมมันบ่ตัดกั๋นนะ จะต้องแจ้งไปแหมกำนึ่ง ถ้าเกิดว่ามันบ่ตัดกั๋น มันบ่ซ้ำกั๋น อาตมาภาพก็จะเอาธรรมมะลิซ้อนนะ มาเตสน์หื้อกับญาติโยม เปาะจ๋นเถิงสิ้นปี๋ เนาะ จ๋นเถิงสิ้นปี๋ก็จับพอดีจ๋ำนวน 12 ผูก หื้อญาติโยมได้ฟังกั๋น ทีนี้ก็ยินดีต้อนฮับนะโยมเน่อ จะได้ฟังธรรมเรื่องนางหมากปิ่นคำต๋อนสุดซ้อย ต๋อนสุดท้ายท้ายสุด ว่าเนื้อหาสาระธรรมจะเป๋นจาใด โดยวันนี้นั้นผูกสุดท้ายบ่มีต้านเจ้าภาพโยมปริชัด สร้อยคำ จักได้ตานธรรมหมากปิ่นคำผูกถ้วนสุดท้ายหื้อเถิงแก่ไว้เสวยปายภาคหน้า ตานไว้กับต๋นกับตั๋ว ศรัทธาญาติโยมก็ตั้งจิตตั้งใจ๋กั๋นฟังธรรมเน่อ วันนี้ก็อาจจะยาวหน้อยนะ ก็เนื่องจากว่าเป๋นผูกสุดท้ายท้ายสุด ผ่อเรื่องต๋อนอวสานนางหมากปิ่นคำจะม่วนก็บ่ม่วน เจิญศรัทธาได้ฟังกั๋น งั้นยินดีต้อนฮับทุกคนทุกท่านตี้ฟังจากตางเฟซบุ๊ก แล้วก็คืนนี้เวลา 2 ทุ่ม ท่านใดมีเฟซบุ๊กก็ไปฟังนะ เรื่องเจ้าวนา วนากุมาร ต๋อนรองอวสานนะ วันพรุ่งนี้ก็จะได้อวสานเรื่องเจ้าวนา วนากุมารนะ ในเวลา 2 ทุ่มเน่อ วันนี้จะเอารองอวสานเรื่องวนา วนากุมารนะ แล้วก็อวสานเรื่องนางหมากปิ่นคำ ก็เจิญศรัทธาต้านตังหลายได้ฟังน้ำฟังธรรมได้พร้อมเพรียงกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสมะตันตะรัญจะ ปะราณสีนะกะรัง สัมปะตวา กันตะวะรัง นิวาเสนตุติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จงได้จ๋ำถ้วนถี่ เฮาจักจี้จักไขลำดับไปบ่ขาด ต๋ามบทบาทคาถาว่า โสมะตัสราจา ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แลนา โสมะตัสราจา อันว่าเมืองปาราณสีเมืองใหญ่ ตั้งแต่ท้ายเดิมอ่อน เป๋นนครกิจจอม คนพร่ำพร้อมเหลือหลาย เตียวผันผายเซาะใช้ บ่เว้นไว้แดนใด ส่วนเจ้าหอใจ๋ต่างดาว กำเล่าซาวเถิงโฮม พ่องใค่ดูหื้อแน่ ว่ามีแต๊ต๋ามกำ อันนึ่งคนนั้นนา เล่าอ้างลือเป่าว้างเสียได้ พ่องก็หมายเป๋นแก่นว่ามีแม่นสัจจัง พ่องก็หวังใค่ได้เอาไปไว้หน่อเตียมเข่ง เกิดคะนิงก๋านบาปจักมาผาบเอานางเจ้า หอขวางต่างค้าย พ่องเกิดร้ายหน่อเบียนเคว บางพ่องก็เกิดดีเจิญสู่ ใค่มาสู่เล็งหัน เกือว่าบ่เหมือนกั๋นสักเต้า เป๋นดังกล่าวไขมาแลนา อันตะในกาละนั้นแล้ว ยังมีเจ้าเต้าปาลา จื้อว่าโสมทัตราชเจ้าผาสาทโกสัมพี เมินหลายปี๋ เมื่อก่อนเฮียนอยู่บ่อนเดียวกั๋น กับเจ้าจอมธรรมตี้ไว้ในเมืองใหญ่ตากศิลา ดังกล่าวมาล่วงแล้ว มันจังเจ้าหน่อแก้วบุญเม โก โกธามีมาดไหม้ เก็บเมียดไว้ในใจ๋ ว่าก๋านยามใดหนอปอกเต้า ได้เป๋นเจ้าผาปุรี จักไปตี๋รบหาบเก๋ณฑ์ขนาบเอาเมือง กั๋นว่าเจ้าบุญเรืองหนอราพรากออกไปจากอาจ๋ารย์ เข้าดงด่านป่าไม้ เปื้อเซาะซ้ายแสวงหา ยังต๋าปสาต๋นองอาจ จบฉลาดทรงญาณ โสมทัตกุมารบาปเศร้า ก็ปอกเต้าเมืองมัน อยู่หอจันทร์ปราสาท เป๋นอุปราชลัญจา ตั้งแต่นั้นนาเต้าเจ้าฟ้าปิตา ก็มรณาม้วยม้าง เมืองใหญ่กว้างโกสัมพี สมบัติมีหลายแหล่ ก็ตกแก่ตั๋วมัน ได้นั่งหอจันทร์ผาบดาว คือว่าเป๋นเต้าผาบเวียงใจ๋ กั๋นคนไปบอกกล่าว หื้อฮู้ข่าวเถิงโฮม ว่าเจ้าบุญจูน้อยนาค โอรสราชปาราณสี ได้นารีผาเสริฐ งามล้ำเลิศเหลือคน จากไพรสณฑ์เถื่อนทอง มาร่วมห้องพังกา กิ๋นคันธาหน่อนางน้อง หอมไขว้ห้องหอใจ๋ หอมเอาใจ๋จูผู้บ่เว้นกู้ ญิงจายญิงตังหลาย หน่อโลกกว้างบ่อาจอ้างหน่อเตียมตาน คือว่าเจ้าหอจันทร์โสมทัตราช ก็เกิดขวาดในใจ๋ ว่าจะไปฮบหาบเก๋ณฑ์ขนาบแต่งฟัน ฆ่าตั๋วมันหน่อหื้อได้ เอาเมียมาไว้เตียมคิง กั๋นคะนิงเสียงขอด เต้าใบบอดโสมทัตราชา ก็เรียกเสนาหน่อผู้เฒ่า มานั่งเฝ้าหน่อเร็วปัน แล้วไขปันบอกกล่าว หื้อฮ้องเป่าสัญญา หื้อเสนามวลหมู่มาพร้อมอยู่เร็วไว เสนาไหนแควนใจ๊ ลุกแล้วไล่ไปไว ตี้ก๋องใจ๋เป่าฮ้อง เสียงมีก้องไขว้ปุรีแลนา ตันตานะ ก๋ำลังลำดับนั้น เต๊าไท้ก็มีราชโองก๋านฮ้องเป่า หื้อฮู้ข่าวขีญา ว่าดูราเสนาเหย มวลหมู่เฮาจะไปสู่แดนใด เถิงเวียงใจ๋ใหญ่กว้าง มีจื้ออ้างว่าปาราณสี เปื้อเข้าตี้รบหาบเก๋ณฑ์ขนาบเอาเมือง แห่งเต๊าบุญเรืองสุริยราช เตจะอาจหรือจา สู่จุ่งดาอย่าจ๊า เร็วจะกว่าเร็วปาน คือว่าเจ้าหอจันทร์กล่าวแล้วก็กลาดแคล้วพลันพาย เคินจ๊างตั๋วไปตั๋วกา ออกก่อนหน้าแลนำปอน ยามเลิกโจ๋รผาม้าง ต๋นเจ้าจ๊างโสมทัตราชา ก็มายกหน่อโยธา หมู่ใหญ่มาแวดไกลปุรี แห่งหน่อปุรียศยาว แล้วเอิ้นเป่าโยธา อันเตียวมาหิวหอด หื้อยั้งจอดเซาแลง นอกก๋ำแปงเมืองใหญ่ แล้วแต่งใจ๊ราชสาร ไปเถิงหน่อโพธิญาณน้อยนัก ว่าดูราเต๊าธิราชบุญเรือง ต๋นเสวยเมืองผาบดาว นั่งแตนเต๊าปาราณสี ท เฮานี้มีจื้อไว้ว่าต๊าวยศใหญ่สมตัดราจา เป๋นพญานั่งห้องแดนเขตต้องโกสัมพี กำเล่ามีไปรอดว่าต๋นเจ้ายอดหอขวาง ได้ยังนางวิเศษมาจากเขตไพรสณฑ์ บ่ใจ้คนโลกลา เป๋นนางฟ้ากับก๋าย เฮานี้หมายใค่ได้ยังแก้วแก่นไท้โสภา จึงยกโยธามวลมากออกมาจากเมืองต๋น เปื้อผจญรบหาบเก๋ณฑ์ขนาบเอานาง กันว่าเจ้าหอขวางยศใหญ่กว่าไพร่ไตรประจา ตังเสนาน้อยใหญ่ ตังนางยอดซอยและเตวี จักดับอินทรีย์หน่อวอดไหม้ พร้อมเสียงควายเวียงใจ๋ จุ่งเร็วไวรีบฮ้าว ยกนางแต๊วปันเฮา เฮาจักเอาหน่อเมือไว้อยู่ตี้ไก๋หน่อปิ๊งแปง กันยังแข่งสวกก๋า รอเนิ่นจ๊าเมินไป คือว่าโขงเวียงใจ๋ใหญ่กว้าง เตี้ยงแตกม้างเปทา พร้อมเสนาเวียงใจ๋จุ่งเร็วไว น้อยใหญ่เฮาล้อมไว้จุปาย อย่าได้หมายจักรอด เตี้ยงมวยมอดตังเมือง ต๋นบุญเรืองยศใหญ่หน่อ พระตี้ไว้ทรงญาณ อันราชสารเมียนแล้ว จึงเรียกนางแก้วโสภา หื้อเข้ามาหน่อตี้ใก้ บอกเสียงควายและความใน ว่าจักลองใจ๋นางแต๊ว จึงแสงกล่าวไขจ๋าว่า ดูราสายต๋าเหย น้อยนักบัดนี้นา อันว่าเต้าเทียวราชแดนไก๋ ยกโยธาในน้อยใหญ่ มาแวดควายเวียงใจ๋ ย้อนมีใจ๋ใค่ได้อย่างนางหน่อไท้บุญเรือง ณ เมืองเมืองใหญ่กว้าง นั่งแอบข้างเสวยสี เป๋นเตวีแม่เจ้า นั่งเป๋นเก๊าหอคำ เขาไขกำปันขาดว่า กันบ่อนุญาตปงวาง หื้อยังนางหน่อเนาไปเป๋นเก๊าเตวี เขาจักตี๋รบหาบเก๋ณฑ์ขนาบ แต๊จริงคนจายญิงน้อยใหญ่ เตี้ยงต๋ายไขว้และตังเมือง ก๋านว่าเต้าบุญเรืองน้องไท้ กั๋วปี้ได้หน่อวำวาย กั๋วญิงจายใหญ่น้อยได้กล้าดหนักร้อยมรณา จุ่งดังดารีบฮ้าวไป จอมเต้าแดนไก๋ อย่าหื้อภัยอันใหญ่บังเกิดได้หน่อมีมา สะหรีโสภายอดซอย ก็ตอบถ้อยตูลสารว่า ข้าแด่พระผู้บานปี้เจ้า ข้าน้องเนาและนางญิง บ่คะนิงใฝ่อ้าง จักพรากข้างไปไหน กั๋นสายใจ๋เจ้าปี้ จักหื้อลี้ไก๋กำ จอมพระญาต่างนา น้องจักฆ่าตั๋วต๋าย หื้อวำวายก้อยกล้าดก๋างปราสาทหอคำ หื้อคนจ๋ำเมียดไว้ว่าเจ้าปี้ไท้บ่คุณนา ปาน้องมาจากป่า ป้อยกำกว่าไปโลน อันว่าเจ้าต๋นบุญตี้คอง บ่ฮักน้องและญิงนาง สังบ่วางละไว้ก๋างป่าไม้ดงเขียว บัดนี้เตียวมารอดได้อยู่ยอดหอใจ๋ พลอยจ๋ำมากลาย หลีกลี้บ่แม่นตี้ และธรรมดานางใค่จะกล่าวถ้อย มีบ่น้อยหลายประก๋านแลนา เอวัง วุตเต กัญสารีโสภากล่าวแล้ว ต้าวนกแก้วองค์คำ จึงไขกำตอบถ้อยว่า ดูรานางยอดสร้อยใสใจ๋ กำปี้ไขก่อนกี้บ่แม่นตี้ ธรรมดาปี้เจ้าจะกล่าวอู้ ย้อนใค่ฮู้ใจ๋นาง ปี้บ่วางหนอน้อง น้องไปอยู่ห้องแดนใด กันจะไขเสียงข้า เต้าเทียราชหนอโพธิญาณ เกอว่าได้แต้มสารตอบถ้อย เถิงเต้าถ้อยโสมทัตลัญจา ว่าดูราพญาโสมทัตราช เตจะอาจหรือจา ต้านนำเสนาน้อยใหญ่มาแวดไกลหนอเมืองเฮา เหตุใจ๋เมาปั่นบ่าใค่ได้นางหนอลาสาวสะเร ไปเป๋นเตวีอยู่ไกล บ่ห่อนได้สมหมาย บุญบ่หลายต่ำต้อย ดังกระต่ายน้อยและบนเด่น เกิดอาเจนใจ๋จอด ใค่ได้ยอดเดือนงาม จักสมต๋ามใฝ่อ้าง ก็บ่ลางจักเม ดูราเจ้าปุรียศใหญ่ ต้านอย่าได้กว้างเมา ย้อนสององค์เฮาหนอนี้แล้ว ลูกศิษย์เก่าคู่เดียว ต้านจุ่งเร็วอย่าจ๊า นำพวกกาโยธารีบไกลกา คืนสู่ยังตี้อยู่เมืองต๋น เยียวรีบป๋นน้อยใหญ่ จักต๋ายควายเหมือนขอน ตั๋วปู้ตอนหนอเจ้าจ๊าง ก็เตี้ยงม้างดับขัน เกอว่าเจ้าหอจันทร์ยศใหญ่ จงเกิดใคว่พิจารณา อย่าหื้อประจาไพร่ไต ฮ้อนเดือดไหม้จอมต๋น จงยกรีบป๋นรีบกว่า อย่าได้จ๊าเร็วปานหนอ คุณธรรมแต้มแล้ว ก็หื้อพวกแก้วต่างๆ รีบไกลกาฟั่งฟ้าว ไปยื่นถวายเต้าโกสัมพีแลนา โสจนาว่าเจตั๋วเต้าโสมทัตราช เตจะอาจใจ๋หัน เกออ่านราชสารจบจอด ดังหอกสอดหัวใจ๋ โกธาในเอาไหม้ปานดังไตและไฟลน ก็เป่ารีบป๋นหนุ่มเนา หื้อผาบเข้าเวียงใจ๋ ว่าดูราเสนาเฮย หนอถ้วนนา อันว่าสูอย่าจ๊าเร็วไว ตี๋ก๋องใจ๋ไปก่อน จ๊างมาหย่อนตวยจอม พวกตี๋นล้อมหลังเขา ยับยั้งเจ้าสุญินะราชา นำมันมาตี้ไกล หื้อน้อมไหว้ตี๋นกู สูอย่าจูโดยง่าย คนใดป้ายถอยหลัง อย่าได้หวังจักรอด เตี้ยงม้วยมอดดับขัน กูจักฟันลาบซา หื้อความนาจุคนคน จมรีบป๋นมอกนาน สูอย่าขาดเร็วไว ยิงปืนไฟเข้าใส่ เฮือนน้อยใหญ่นานา ก็มายิงห่อคำปราสาท หื้อกลอยกลาดเปปัง คนตะปังกล่าวแล้วก็ใส่จ๊างแก้วงาคำ แล่นออกนำก่อนหน้า แห่งพวกการโยธา จมเสนามวลหมู่ แล่นเข้าสู่เร็วปาน โห่ฮ้องนั้นมีก้องสนั่นฮ้องแร่แดนใด ตังเกิดใจ๋จักผาบเก๋ณฑ์ขนาบ แต่เมืองเสียงนั้นเนืองสะสู่ ปอบ่ฮู้ไปไหน มีเถิงเสียงปืนไฟดังบ่ขาดเป๋นสายแลนา ตัสมิง คะเน ในขณะนั้นไส้ คนน้อยใหญ่ญิงจาย มีหลวงหลายมวลหมู่กา อันอยู่ในเวียงได้ยินเสียงปืนดังบ่ขาดเนืองนั้น เขาปากั๋นสะดุ้งสติฟุ้งเววาแล่นไปมา เคินฮ้องบ่ฮู้จ้องตางหนีนา เป๋นผีแก่นกลางแล่นนาตังเป๋นสาย เครื่องขวัญหลายละวายพ่องฮ้องไห้หุยหา ยังปุตตาลูกเต้าพ่องโศกเศร้ากังวล เถิงผัวต๋นร่วมข้างอันไปห่างแดนไก๋ พ่องหนาวในเมื่อยไข้ลุกขึ้นได้หนอตันตาม พ่องจะลาแล่นยากลูกหลานหลากปานี พ่องไขว่าตี๋บอกเล่าว่าข้าศึกเข้าหนอเวียงใจ๋ จุ่งเร็วไวอย่าจ๊าเอาตังนาเป๋นหมาย คนญิงจายมวลหมู่แล่นสะสู่สะสน โกลาหลอันใหญ่เกิดขึ้นไขว่ปุเร ก็ส่วนหนอมุนีเจ้าฟ้าหันไพร่ฟ้าเววา ก็หื้อเสนาเกวียนใจ๊เอาค้อนไห้ก๋องใจ๋ สัญญาไปบอกกล่าวไปไขว่ดาวเมืองหลวง คนปันปวงมวลหมู่จุ่งหื้ออยู่นิ่มเศร้า ก็อย่ากั้งเมาปันบา อย่าละกั๋วเสียเลือน อย่าได้เฟือนสะดุ้งสติฟุ้งกั๋วตาย ข้าศึกหลายมากเต้าบ่อาจเข้ามาจูหมู่ศัตรู ก็อย่าบ่อาจผาบเตเมือง เต้าบุญเรืองสุริยราชเจ้าผาสาทหอใจ๋ จักหื้อปันป้ายก๋านไปจุด้านหนอเร็วไว ก๋านว่าตี๋ก๋องใจ๋เป่าแล้ว เต้าต๋นแก้วหนอมุนี ก็ขี่หัตถีตั๋วกาออกก่อนหน้าและนำปน สวดยังมนต์วิเศษเฮียนจากเขตราศี ออกปุรีรีบหาวไปรอดเต้าโสมทัตราจา จมเสนาต่างดาวหันยังเต้าหนอโพธิญาณ ใจ๋ฮึกหาญแต่ก่อนก็ย่อมอ่อนบัดเดี่ยว เสียงเกี่ยวเกี่ยวหายขาด เสียงปืนดับหายไป เสนาหลายมากเต้านั่งคุกเข่าย่อมเมิม ก็ว่าเจ้าบุญลือยอดซอย จึ่งกล่าวถ้อยเจียรจา เซิ่งพระญาโสมทัตราชว่า ดูราเจ้าผาสาทโกสัมเพ ก็ว่าต้านบ่ดีกึ๊ดหยาบ ยกมาผาบเมืองเฮา เปื้อหมายเอาหนอนางอ่อนงาม จะจ่อนปิ้นคำ บุญบ่มีนำแต่ซ้าย บ่ห่อนได้สมหมาย จงผันผายรีบหาว ปีกปอกดาวและเมืองต๋น คือว่าเฮาสองคนนี้แล้ว ลูกศิษย์เก่าอาจ๋ารย์ เฮียนมนต์ก๋านวิเศษ มาจากเขตเดียวกั๋น คือบ่ควรฝันค่ำคา หรือต่อต้าผจญ เยียวลีปนไพร่ไต จักฮ้อนไหม้และตวยจอม ขอเจ้าจอมยศยาว รีบปอกเต๊าคืนหลัง กั๋นว่ายังตุ๋นจา บ่ปอกนานและไปปัน เฮาจักฟันผ่าม้าง บ่หื้อค้างคนใด เจ้าหอใจ๋โสมทัตราช ฟังถ้อยวาดกำจ๋า แห่งหนอปุตตายอดซอย จึงตอบถ้อยและกำไปว่า ดูราเจ้าหอใจ๋สุริยราช อย่าประมาทเถิดตน ว่าจบมนต์วิเศษมาจากเขตดงดำ อย่าใค่กำอวดอ้างเยียวเผิกหน้าและอายคน ก๋านวาจากล่าวแล้วเจ้าหนอแก้วบุญนำ ก็ใค่กำตันถ้อย เซิ่งต้าวถ้อยโสมทัตราชา ว่าเป๋นพระญายศใหญ่ควรฮักใคร่ประจา อย่าเอาเสนาไพร่ราชมากรอยกล้าตังตน อย่าเอาคนไพร่ไตมาต๋ายไขว้เหมือนค้อน กั๋นต้าวผู้ทอนหนอยศใหญ่ยังโขดไม้และเครื่องกำ จะเข้าตี้รบผาบเก๋ณฑ์ขนาบเต๊จริง ดังกะนิงหนอเกิดไว้ หื้อสมใฝ่กิตนา สองเฮาราอย่าจะมาต่อต้าจอมกั๋น เขาแต่งฟันผาบสู้ หื้อเสนาฮู้เล็งหันแด่เต๊อะ เมื่อนั้นโสมทัตราชาเจ้าผาสาทโกสัมพี ฟังวาตีตันต่อแห่งเจ้าหนอบุญไพ โกธาหลายเกิดตองในแห่งห้องหอรันไต ดังเอาไฟใส่ไว้สลาบไขว้ตังตั๋ว คือบ่เกิดกั๋วสะต้าน บ่เกิดญาณและไปได้ รีบเร็วไวใส่จ๊างเข้าผาบม้างและแต่งฟัน กับหนอคุณธรรมบุญใหญ่แง้วดาบไขว้จอมกั๋น เสียงดังนั้นถิ่งทองบ่ถูกต้องคนใด ดาบคมใสฟันฟาดบ่มีบาดอินเสน คือหอกคมดีปุ้งใส่ปายหาไขว้ตันตา เฮียนมาแต่เก๊าอาจ๋ารย์เจ้าเดียวกั๋น รีบปนหันโหแซวสนั่นดาวดินดาน สองผู้บานเจ้าฟ้าฮบต่อต้าเหมือนลาย แฮงลวดหายอิดอ่อนต่างคนผ่อนหลังลา ส่วนพระญาโสมทัตราชอิดขนาดเหลือใจ๋ ก็ถอยไปบ่ไก๋แล้วเกิดไข้ในต๋นว่าได้ผจญรบผาบโดยหอกดาบปืนยาม ฮบเหมือนมานักแก่บ่อาจแป๊ดังหมาย กวนอุบายจันใจ๊เวทมนต์ใส่สิปกุล เตี้ยงจักหนุนเตื่อมก้ำหื้อได้พร่ำเสมอใจ๋ เต้าใจ๋ไฟเกิดแล้วก็สวดมนต์แก้วอาคม เปื้อหื้อสมใฝ่อ้างมีหลายอย่างหลายอัน หนอจอมธรรมตี้ไหว้ก็แก่ได้จุประก๋านแลนา ธาตุนั้นนายังมีเจ้าโสมทัตราชก็เกิดขวาดในใจ๋ ว่าจักเอาปืนไฟเข้าผาบ เอาหอกดาบแตงฟัน บ่แป๊มันแต่ซ้าย ควรจักใจ๊สิประกน มากำหนุนส่งยุหื้อมันมูบหมู่มรณาแลนา ก็เร่งสวดอาคม คือว่าเกิดเป๋นลมแรงใหญ่เข้าต่อต้าต่อจน ปัดลิบปนน้อยใหญ่ ล้มเต้าล้มเต้าควายกองกั๋น เสียงนึ่งนั้นมีก้อง ดังควายฮ้องอนา มืดตันต๋าก่อนกี้ ก็แจ้งตี้หันตาง เต้าหอขวางบาปเศร้า ก็ซ้ำเป่ามนต์ไป ก๋ายเป๋นไฟอันใหญ่ลุกวู่ไหม้และลามมาหนอ ปุทธาเจื้องเจ้าหันแล้วเป่าเป๋นฝน ตกผจญดับวอด บ่ลามรอดกะยา ต้าวปลาโสมาตรัสราชเจ้าผาสาทโกสัมเพ มีมนต์ดีหลายสามแสงแต่งสามหลายอัน เจ้าจอมขวัญตี้ไหว้ก็แก้ได้จุประก๋าน เสียงมนต์คลานกูเจื้อต๋ามได้เจื้อจะมา โสมาตรัสราชาใบ้บอด บ่เกิดรอดบทใด ย้อนมนต์ใจ๋วิเศษเฮียนจากเหตุอาจ๋ารย์ ปริโยสารเสียงขาดบ่ค้างบทบาทใด ยินยากใจ๋นักแก่บอดแป๊ดังไม้ เหลือหลายสะสู่บ่อาจอู้นอกกำคน ดอกคนถามยอดซอยจึงกล่าวถ้อยกำไปว่าเป๋นสันใดนั้นแล้ว สังบ่เป่ามนต์มา สัพพะสิปปะคุณใหญ่เฮียนแล้วไว้เสียใน เหลือมนต์ใจ๋วิเศษหมดจากเขตปุ่มหลวง อันว่าคนปันปวงเล่าแซวว่าตันแต้วหอคำ มีมนต์ยำจุอย่างใผบ่อ้างหนอเตียมตัน เฮาใค่หันแต่สายจุ่งแต่งใจ๋มาไว้ ตะวันใสค่ำลาลาลับป่าเขาเขียว ก๋านบ่เร็วแต่งสร้างอย่าใฝ่อ้างระวี จุ่งรีบหนีคืนสู่ยังตี้อยู่เมืองตน คือว่าหนอทศพลกล่าวแล้วก็สวดมนต์แก้วหนอเจียงก๋าน อันเจ้าทรงญาณบุญใหญ่เกิดละสีท้ายสอนปัน เป่าไปปันบ่จายังฝุ่นหญ้าและดินทราย ก็กลับก๋ายเกิดได้เป๋นตอใหญ่แตนหลวง มีปันปวงอาจหมื่นวินบินว่าเวินเป๋นหมู่ บินมาจุเดียดตอดยังต๋าบอดปะลา พับกะยาเสียงควายฮ้อนแสบไหม้เหลือหลาย เต้าผีพายยศใหญ่แก้บ่ได้ตันใจ๋ จักอยู่ไปเนิ่นจ๊าเตี้ยงความนา เป๋นผีก็ใส่จักดีหนีบ่จ๊าแล่นก่อนนา โยธาต่อแตนนาบ่จอดไล่เดียดต่อตวยไป เสนาหนายหาดฮาวหันตันเต้าพระเน ใจ๋บ่ดีตังหมู่ก็แล่นลู่จอมหลัง มีตึงต่อแตนยังบ่เว้น บินเป๋นเส้นตวยไปไล่เจ้า หอใจ๋บาปเศร้าตะหลาบเต้าสุดแดนแลนา กั๋นพระญาโสมาตัดลาใจ๋ฮ้าวหาดปะลา ตังเสนามวลหมู่ไปหนีสู่เมืองตน คือว่าหนอทศพลเจิงเจ้าก็ปอกเข้าเวียงใจ๋ เสนาในไพร่น้อยใจ๋เจิญจ้อยหนอเจยเบิน สาธุก๋านสาสาวสนันดาวปุรีหนอบุญมียศใหญ่ก็หื้อหื้อกองเจย สัญญาไปตั๋วห้องหื้อไพร่พาปรัญจา ตังเสนาน้อยใหญ่ม่วนเล่นไขว่ 7 วันแลนา อันว่าข้าศึกนั้นนามาลายหายสูญไป เตื้อน้อยจาวบ้านก็อยู่สุขไขว่และยิ่งใจ๋ นั่งผาสาทเสวยสีกับเตวียอดซอย งามจื้นจ้อยปิ่นคำบ่อาจทำมืดเศร้า ทุกค่ำเจ๊ากระตำบุญหื้อตานโน้นหน่อยใจ๋ ฮักษาศีลไว้เป๋นหมาย ถ้าซ้ำหลายสิบข้อก็ปฏิบัติต่อยาวไป ก็มีวันนั้นแลนา นิฏฐิตัง ขียา สังวรรณนาวิเศษ จะห้องเหตุยังพระธรรมเตสนา ผูกสุดซ้อยเรื่องนางหมากปิ่นคำ นิฏฐิตัง ก็บังคมมาสมเร็จเสด็จ หันธ มยัง สาธุกะลัง กะโรมาเส สาธุ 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 พระธรรมเตสนาก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนรับ สำหรับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ตี้ได้รับชมรับฟังยังรายการสารธรรมยามแลงในช่วงมรดกธรรมปื้นเมืองเฮา ก็ในเรื่องของนางหมากปิ่นคำนั้น วันนี้ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ตอนสุดซ้อยอวสานไปเนาะโยมเนาะ ส่วนเรื่องราวจะเป๋นจาใดนั้นจะเล่าหื้อศรัทธาต้านตังหลายได้ฟังกั๋นว่าเนื้อหาสาระธรรมจะเป๋นจาใด ก็วันนี้มีเจ้าภาพก็คือโยมปริชัด สร้อยคำ เป๋นเจ้าภาพเจ้าศรัทธา ผูกสุดท้ายท้ายสุดเนาะโยมเนาะ วันศุกร์หน้าเป๋นต้นไปก็จะเริ่มนะ ถ้าเกิดว่าทำเรื่องบ่ซ้ำกับครูบาอาจ๋ารย์ท่านอื่น ก็จะเอาเรื่องมะลิซ้อนเนาะโยมเนาะ เอาเรื่องมะลิซ้อนจ๋ำนวน 11 12 ผูกนะ ก็เถิงเดือนธันวานะ ก็จับพอดีนะ ศรัทธาญาติโยม 12 ผูกมาเตสน์หื้อญาติโยมได้ฟังเรื่องมะลิซ้อนเนาะ ในส่วนของเนื้อหาสาระธรรมในผูกสุดท้ายท้ายสุดนั้น ศรัทธาญาติโยม หลังจากตี้อี่นางหมากปิ่นคำกับเจ้าสุริยกุมารพญาอินทร์มาแถลงพญาจ๊างเผือกแก้วงางอนนะ พร้อมนะ ยังเครื่องราชบรรณาการต่างๆ นะ ย่อหนตางหื้อกับปากั๋นขี่จ๊างเดินตาง ไปจุจอดฮอดเมืองเถิงเมืองปาราณสี เมืองของเจ้าพญาพรหมทัต เจ้าพญาพรหมทัตมีลูกสองคนก็คือเจ้าจันตกุมารเป๋นน้อง เจ้าสุริยกุมารเป๋นอ้ายนะ ศรัทธาญาติโยมอยู่ร่มเย็นเป๋นสุข อยู่ในบ้านในจองเนาะ หลังจากตี้พลัดพรากจากบ้านจากจองมาหลายปี๋ ดีดักมาเซาะหาเมีย ก็มาได้อี่นางหมากปิ่นคำนะเป๋นเมีย เพราะว่าเจ้าสุริยกุมารบอกว่า จาใดข้าก็ตึงบ่เอามนุษย์ ข้าจะเอานางฟ้านางสวรรค์มาเป๋นเมีย เป๋นภรรยา เป๋นพระมเหสีเต้าอั้น จ๋นว่าศรัทธาญาติโยม โอ้ ปากั๋นเดินตางมาอยู่บ้านอยู่เมือง อี่ป้อก็ดีใจ๋ อี่แม่ก็ดีใจ๋ แห่แหนแตนแต๊กั๋นเข้าเมือง โอ้ พ่องก็ฟุยข้าวตอก พ่องก็ฝนห่าแก้วเจ็ดประก๋านตกลงมา จะเป๋นฝนห่าเงินห่าคำ ฝนข้าวสาร ฝนข้าวเปือก นะ ศรัทธาต้านตังหลายตี้มายื้อมาใจ๋ มาต้อนฮับขับสู้เจ้าวรรณาวรรณกุมาร เจ้านางหมากปิ่นคำเนาะ เอานางหมากปิ่นคำนะ กับเจ้าสุริยกุมารปากั๋นแห่ ศรัทธาญาติโยม พ่องก็ตี๋ก๊อง พ่องก็ตี๋ก๊อง พ่องก็ฟ้อนนำหน้า พ่องก็ฟ้อนต๋ามหลัง โอ้ พ่องก็มีก๋องก็แป๋งเสียงเอาคนเดียว นี่ แป๋งจังหวะเพลง มีก๋องก็ตี๋ขวด นี่นะ ศรัทธาญาติโยม บ่มีขวด บ่มีก๋องก็ตี๋ถัง อี้โล เปิ้นแห่เจ้าเมืองเข้าบ้านเข้าเมือง ฝนห่าแก้วก็ตกลงมา จาวบ้านจาวจองก็เอาถังเอาหยังไปตวงฮับเอาไว้ เอาเงินเอาคำตี้ฝนตกลงมาเอาไปใจ๊ไปจ่าย อะหยังตี้เป๋นข้าว เป๋นข้าวสงข้าวสารก็เก็บไว้ใส่ถังใส่กระสอบใส่เปียดใส่ซ้าไว้ นี่ศรัทธาญาติโยม โอ้ ปรากฏว่าแห่เข้าบ้านเข้าเมืองได้บ่กี่วันนะ ได้สัก 7 วันสักติ๊ด ปรากฏว่าเจ้าเมืองนะ แห่งนะ เมืองเจ้าโสมทัตราชนะ โสมทัตราชา เจ้าเมืองโกสัมพี เป๋นดีคอย เป๋นดีอิจฉาว่า โห อะหยังพระมเหสีเมียของเจ้าสุริยกุมาร อี่นางมากปิ่นคามนี่งามเหลือเมียเฮาก่อน เฮาก็ยังมาใค่ได้เหียแต๊เหียว่าไปเป๋นเมียเฮาอี้เนาะ ศรัทธาญาติโยม เอาละ กำนั้นจะเยียะจาใดดี เจ้าโสมทัตราชา นะ เมืองโกสัมพีก็เลยปากั๋นยกทัพจากเมืองโกสัมพี เปื้อตี้จะมาชิงตั๋วเอาอี่นางมากปิ่นคำ จาใดก็จะเอาหื้อได้ เอาชีวิตยอมต๋ายเปื้ออี่นางมากปิ่นคำเนาะ จาใดจะเอาอี่นางมากปิ่นคำไปเป๋นพระมเหสีแหมคนนึ่งตี้เมืองโกสัมพีหื้อได้ ก็เลยใส่จ๊างยกทัพจากเมืองโกสัมพีมา เจ้าสุริยกุมารก็กึ๊ดว่า โฮ้ย เจ้านี้ก็มาแหมแล้ว มาเตื้อแรกแล้วบ่ปอ มาเตื้อสองแหม อยากจะเอาเมียเฮาหื้อได้ ก็เลยแต้มราชสารเจ้าโสมทัตราชาว่า แต้มราชสารเถิงเจ้าสุริยกุมารว่า เจ้าสุริยกุมารเหย บ่าเดี่ยวนี้นา ข้ายกทัพมา ถ้าสูยอมหื้ออี่นางมากปิ่นคำมาเป๋นเมียข้าเนี่ย ข้าจะบ่ยิงปืน ยิงหอก ยิงดาบ ยิงกงธนูเข้าสู่เมืองสู แต่ถ้าสูบ่เอาหื้อนี่ ข้าจะถล่มเมืองสูละเน่อ อี้โล เมียใผๆ ก็ฮักเนาะ โยมเนาะ เจ้าสุริยกุมารก็ตึงบ่ยอม แต้มราชสารปิ๊กไปแหมว่า จาใดจาใดเนี่ย ข้าก็ตึงบ่ยอมตี้จะหื้อเมีย เพราะว่าหัวใจ๋เมียข้า อี่นางมากปิ่นคำอยู่กับข้าแล้ว จาใดก็ตึงบ่ไป อี้เนาะ เถิงแม้สูได้ตั๋วไป แต่ใจ๋ก็บ่ได้ สูนี่นะ เป๋นเจ้าเมืองใหญ่ เจ้าเมืองโต แล้วมามีจิตใจ๋ถ่อยจาอี้ ข้าเนี่ยบ่หุม ศรัทธาญาติโยม เจ้าโสมทัตราชาอ่านราชสารตี้เจ้าสุริยกุมารเขียนแล้วแต้มแล้ว โขดไปโขดบอด สั่งหื้อเสนามาตย์ยิงปืนน่ะ ศรัทธาญาติโยม ยิงปืนใหญ่เข้าไปในเมือง ตุ้มตุ้มตุ้มต้าม โฮ้ย ไฟไหม้ลุกเป๋นเป๋ว ยิงกงธนูไฟขึ้นไปแหม เอาละ เจ้าสุริยกุมารว่า บ่ได้ตี้ละเน่อ บ้านเมืองเฮาวอดไหม้ต๋าย เข้าเหี่ยวลงขุมหมดแน่ เฮาจะเยียะจาใด เพราะว่าเจ้าโสมทัตราชากับเจ้าสุริยกุมารมีอาจ๋ารย์คนเดียวกั๋นเนาะ เป๋นฤๅษีสอนวิชาคมอย่างเดียวกั๋นหมด แล้วแต่ความจ๋ำใผจะดีใผบ่ดี ตรงนั้นนะ ศรัทธาญาติโยม ยิงกงธนูขึ้นไปบนฟ้า เจ้าสุริยกุมารกั้งก้าได้ ฟั่งเป่าคาถาเสกลมปั๊ดกงธนูไปตกน้ำ โด อ๋อ คนตี้สำนักอาจ๋ารย์เดียวกั๋น คาถากับบทเดียวกั๋น เจ้าโสมทัตราชาบ่ยอมก๊าน เสกไฟแหม ศรัทธาญาติโยม เสกฝนไฟตกมาจากฟากฟ้า เป๋นฝนไฟตกลงมา เอาละ เฮาจะเยียะจาใดดี บ้านเมืองเฮานี่วอดวายฉิบหายแน่นอน เจ้าสุริยกุมารก็เสกฝนมาแหม ศรัทธาญาติโยม มาดับไฟ มาดับไฟเรียบร้อย เอาจ๋นว่าเสกคาถาบทใด เจ้าสุริยกุมารก็ปราบได้หมด ก็กั้งก้าต้านได้หมด ศรัทธาญาติโยม ทีนี้มันหมดไส้หมดปุ๋มแล้ว เจ้าสุริยกุมารก็เอิ้นใส่ว่า อ้าว เอาคาถาบทใดแหม อาจ๋ารย์สอนจัดนักลอ เฮาเฮียนมาตวยกั๋นเนี่ย เอาแหละ เอาแหละ เป๋นว่าเจ้าโสมทัตราชาความจ๋ำมันบ่ดี ลืมคาถาตี้อาจ๋ารย์สอนหมด เจ้าสุริยกุมารขอสั่งสอนเหียกำ เสกขี้ดิน ขี้ฝุ่น ขี้ทราย ก๋ายเป๋นต่อเป๋นแตน ไปดอดไปเดือด ศรัทธาญาติโยม เจ้าโสมทัตราชาบวมตึงตั๋ว เป๋นอันว่าต๋ายกับต่อกับแตนไปเหีย โอ้ย เมื่อต๋ายกับต่อกับแตน เสนามาตย์ก็หนีปิ๊กบ้านปิ๊กจอง จาวบ้านจาวเมือง เมืองปาราณสีปากั๋นไห้ก๋องใจ๋ ตี๋ก๋องใจ๋ ตุ้มตั้มตุ้มตั้ม ข้าชนะแล้วเน่อ ข้าชนะแล้วเน่อ ปากั๋นเผี้ยวล้างบ้านล้างเมือง สืบโหราจาต๋า ปัดเคราะห์ปัดภัย แล้วก็จัดก๋านจัดงานอภิเษกสมรสแต่งงานระหว่างนางหมากปินคำกับเจ้าสุริยกุมาร ก็ปกครองบ้านปกครองเมืองแห่งเมืองปาราณสี แตนตี๋นแตนมืออี่ป้อ อี่ป้ออี่แม่ก็ต๋ายไปเข้าเหี้ยวลงขุมหมด ศรัทธาญาติโยม จาวบ้านจาวเมืองก็สรรเสริญแซ่ซ้อง จัดก๋านจัดงาน 7 วัน 7 คืน ใผหุมซอฟังซอ ใผหุมอี่เก้ฟังอี่เก้ ใผหุมดนตรีไปฟังดนตรี ใผหุมฟ้อนฟ้อน ใผหุมจ๊อยจ๊อย ใผหุมซอซอ ใผกิ๋นเหล้ากิ๋น ใผเล่นไพ่เล่น 7 วัน 7 คืน โอ้ บ้านเมืองนี่สว่างไสว จาวบ้านจาวเมืองอยู่ร่มเย็นเป๋นสุข บ่มีใผตุ๊กข์โศก เศร้าเหงาหงอยสักคน ญาติโยม สุดท้ายท้ายสุด กาลเวลาผ่านไป 100 ปี๋ ก็เฮือเถิงแก่บ้านเมืองนี้ก็เริ่มดับเริ่มมอดไปกำน้อยกำน้อย เจ้าสุริยกุมาร อี่นางหมากปิ่นคำ ก็ได้สิ้นจีวิต ดับจิตดับใจ๋ต๋ายลงนะ ศรัทธาญาติโยม ก๋านว่าต๋ายไปแล้ว ศรัทธาต้านตังหลาย เจ้าพระยาพรหมทัต เจ้าเมืองปาราณสีต๋ายไป ก็ได้ไปเกิดแหมจาตินึ่ง เกิดเป๋นป้อของเจ้าชายสิทธัตถะ ป้อของพระพุทธเจ้า มีจื้อว่าเจ้าสรีสุทโธทนะ ส่วนอี่แม่เนาะ ศรัทธาญาติโยม อี่แม่ กันอี่แม่ต๋ายไป อี่แม่ก็ได้ไปเกิดเป๋นอี่นางพระสรีมหามายา แม่ของพระพุทธเจ้า ส่วนเจ้าสุริยกุมารต๋ายไปแล้วก็ได้ไปเกิดเป๋นพระพุทธเจ้าแถมจาตินึ่ง นี่ ศรัทธาญาติโยม เรื่องราวตึงหมดตึงมวล สุดท้ายท้ายสุดก็มาจบ มาจุ มาจอด มาฮอด มาเถิงตี้นี่ ต้องขออนุโมทนาในกุศลเจตนาของญาติโยมทุกคนทุกท่าน ตี้ได้ฟังกั๋นมาตั้งแต่ผูกถ้วนตี้ 1 มาจ๋นเถิงผูกถ้วนตี้ 11 จ๋นอวสานบนบานกล่าวจี๊ จะขอโจคหื้อปอนใจ๋ นี่ ศรัทธาญาติโยม ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ส่วนเรื่องอื่น เรื่องหน้าตี้จะเอามาเตสน์ศรัทธาญาติโยมแล้ว ก็จะนำเรียนปรึกษาครูบาอาจ๋ารย์นะ ถ้าท่านใดตี้ยังบ่ได้ทำ เอาธรรมเรื่องมะลิซ้อนมาเตสน์หื้อญาติโยมได้ฟังเตื้อ ตั้งแต่ศีลหน้าเป๋นต้นไปจ๋นเถิงสิ้นปี๋เนาะ ศรัทธาญาติโยมเฮาก็จะได้ฟังต่อเนื่องนะ ในเรื่องธรรมของมะลิซ้อน จากนั้นก็ต้องขอกราบขอบพระคุณในเมตตาบารมีธรรม ท่านอาจารย์บรรยง อภิวัฒโน หรือว่าท่านพระอาจารย์พระครูอภิวัฒนวิกรมนะ ตี้น้อมถวายนะ เวลานะ หื้อเกล้ากระผม พระกัมปนาถ กิตติวิสุทโธ สำนักวัดบ้านต้อ ตำบลป่าตาด อำเภอเมืองเจียงใหม่นะ ได้เตสน์น้ำเตสน์ธรรมนะ ซึ่งโครงการเฮานั้นจะตึกนะ ตลอดไตรมาส 3 เดือนช่วงเข้าพรรษานะโยมเนาะ แต่ท่านอาจารย์ก็เมตตาเวลาต่อเวลาหื้อพระสงฆ์องค์เณรนะ จ๋นเถิงปั๊วสิ้นปี๋ปู๊นนะ ในก๋านจัดรายก๋าน ศรัทธาญาติโยมก็จะได้ฟังธรรมเมืองกั๋นกู้แลงกู้แลงอย่างเงี้ยกั๋นเนาะ สาธุโมทนาเน่อ และแหมนาทีสุดท้าย ศรัทธาญาติโยมเอาปอนเหียกำเนาะ นะ บ่ตันได้เปิดสายหน้าไมค์เตื้อ จะยะสิทธิตานัง ลาภัง โสตถิง ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒิง จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิง ภะวันตุโน อายุ วัณโณ